지난해 구매했던 건조 기능이 있는 중고 세탁기. 대우 세탁기를 잘 사용했는데 어느 날부터인가 빨래를 하다가 물이 새기 시작하는 무시무시한 일이 일어났다. 혼자서 세탁기 부품을 확인하며 분리도 해보고 다시 끼워도 봤다. 조명을 갖다 놓고 도어실도 분리했다가 이렇게 파킹을 확인 후 다시 부착했다. 껴주고 스크류를 스크류도 제거해 뜯어보고 스프링을 껴서 스프링은 다시 끼는데 애를 먹었다. 은근 사서 고생한 타입이다. 재조립 후 테스트를 돌려본다. 처참한 실패다. 저녁 일정을 마치고 새벽에 빨래방에 왔다. 집에 세탁기가 고장나서 여기서 빨래 하려고 왔어요. 집에 빨래가 정말 많거든요. 애들이 무슨 하루 있고 맨날 빨래 이렇게 막 쌓아두니까 말만 해도 지친다. 물이 넘쳤는데 물 닦다 보니까 양만 더 많아졌어. 빨래 양이. 늦은 시각 24시간 빨래방에서 세탁, 건조 모두 하고 갈 셈이다. 빨래방 카드 충전 방식의 결제 시스템이다. 카드 나왔네. 오래전에 아들이 자동차 라디오를 고장내켜서 라디오를 오랫동안 못 듣다가 이 새벽에 빨래방에 흘러나오는 라디오를 실컷 듣는다. 하얀색 빨래는 분리해 따로 넣었다. 이거를 탭하면 결제되는 방식인가 했는데 카드를 올려두고 세탁 기능을 선택하니 작동한다. 생각해보니까 하얀 빨래는 그냥 좀 작은 데다 넣으면 되는데 가격이 3불, 4불, 5불. 두 세탁기 세탁 결제를 하고 세탁멍을 때리고 있다. 23분 후 세탁이 완료되었다. 다 했어. 빨래양이 너무 많으니까 건조기를 사용해서 빨래를 건조해 가려 한다. 빨래 34kg까지 넣을 수 있는 큰 드라이어에 가지고 있는 빨래 전부를 몽땅 털어넣었다. 카드 추가 충전하고 드라이어기 건조기는 결제까지 하니 가전 세탁기 고장으로 세탁 건조 비용이 30불 가까이 들어갔다. 건조를 기다리다 보니 벌써 새벽 2시를 넘긴다. 혼자 저러고 있다. 물이 여기까지 새서 카페까지 다 젖어가지고 골치가 아파요. 세탁실 옆 내방까지 물이 들어왔다. 카페 물 썩은 냄새 나고. 비치타올로도 청소가 역부족이라 카펫 청소기를 샀다. 세세탄 물로 카펫을 닦고 카펫 청소기가 물을 흡수해준다. 뭐 손으로 하는 것보다는 빠른 세척과 건조에 도움이 되었다. 이거 오늘 다 개야 돼요. 접어야 되는데 한 2, 3일 빨래 밀렸는데 이래요. 집안일 다 하는 게 너무 힘들어서 몰아서 한꺼번에 하는 날들이 늘어나고 있어요. 물론 몰아서 하면 또 그 나름대로 힘들긴 하지만 세탁옷이 산더미다. 어제 빨래방에서 말리려던 빨래들이 건조기 돌린 후에도 좀 눅눅해서 번거롭지만 빨래들을 건조대에 다시 널어 자연 건조해주려 한다. 집에 세탁기가 고장나니 재난 수준으로 바빠진다. 비가 오지 않는 것만 해도 천만 다행이다. 내가 빨래를 접고 바느질을 할 때 남편은 자란 잔디를 깎아놨다. 잔디가 잘 깎였나 확인 후 맑은 날 의자에 앉아 넷플릭스를 보며 한없이 빨래를 접어 빨래산을 쌓았다. 그래도 오늘 몇 시간을 이거를 냈나. 많이 접었어요. 애들 바지 여기다 채워놓고 애들 옷 여기다 채워놓고 오후에는 새로 구매한 중고 세탁기를 배송받았다. 결국 세탁기 하나를 그냥 구매를 하고 고장났던 거는 드라이어로 쓰고 있어요. 대우는 드라이어로, 삼성은 워셔로 잘 쓰고 있어요. 빨래 전쟁도 끝났겠다. 셀프 앞머리 볼륨펌에 도전했다. 크림 형태 파마약을 발라준다. 앞머리와 옆머리 꺼내 쓱쓱 빗질로 묻혀놓고 이런 실수로 파마약을 묻혔다. 손에 파마약이 묻지 않도록 고무장갑을 착용했다. 하나를 집중해서 하지 못하는 나는 오늘도 영상 하나를 틀어놓고 멀티타스킹이다. 영상에서는 요리 연구가 이혜정님의 서러웠던 일화가 들린다. 소형 그루프를 앞머리에 천천히 말아본다. 아침 7시 30분. 하성이는 이제 막 일어났다. 살짝 볼륨이 생겼다.
온라인으로 물건 판매를 시작하면서 그전에는 잘 모르던 뉴질랜드 도시들을 알게 되었다. 최근에는 택배 보내는 주소를 수기로 쓰고 있다. 많이 판매하는 것이 아니라 수기로도 충분하다. 보타니 센터에 왔다. 하성이가 키가 자라면서 옷이 맞지 않아 큰 옷들을 마련해야 한다. 노란색 포인트 스웨셔츠 12,400원. 포스티는 어린이 옷이 저렴한 편이다. 싸다 옷. 다양한 긴팔 면티가 하나에 7달러. 가장 기본 디자인의 면티를 골라 집었다. 기본 면티 5,800원. 면티 디스플레이 뒤에는 면바지가 디스플레이 되어 있다. 플리스 트랙 팬츠 5,800원. 스파이더맨 면티도 9,950원이면 싸다. 꼭 필요하지는 않아서 스킵했다. 아이 옷만 사려고 왔는데 나는 왜 탈의실에 있는 것일까? 제깅스 12,400원. 입어보니 제깅스보다는 레깅스가 좋아서 패스. 트렌치 코트 32,300원. 이거는 입어보니 마음에 들었다. 하이리 옷도 하나 살까? 워싱된 스웨터는 할인해서 8,300원. 미키마우스도 예쁜데? 미키 스웨셔츠 8,300원. 이제 하성이가 입을 옷이 좀 생겼다. 아직 입을 수 있는 바지가 너무 없어서 H&M에 왔다. 예쁜 바지가 너무 많다. 옷이 많이 필요하니까 가성비로 가자. 회색 스키니 청바지 12,400원. 검정색 스키니 청바지 1,700원. 진청 스키니 청바지 12,400원. 예쁜 청바지가 24,900원. 청바지 4개를 득템했다. 더 사고 싶지만 여기까지만. 이제 하성이에게도 맞는 바지가 생겼다. 아들 옷 쇼핑하다 보니 벌써 지출 300불을 넘기고 돌아간다. 갈은 당근과 오렌지 주스, 설탕도 추가해서 함께 졸여주었다. 한참 졸이다 보면 당근잼이 완성. 갈은 당근과 셀프 레이징 밀가루, 우유, 계란, 바닐라 에센스를 넣어서 당근 케이크를 만들었다. 아직 뜨끈뜨끈하지만 성격이 급해서 시키지도 않고 모르겠다. 슬라이스 해버렸어. 크림치즈, 파우더 슈가, 버터 섞어서 케이크 크림 만들고 크림 토핑, 그 위에 당근잼을 올려놓았다. 조카들 놀러와서 만들어줬는데 당근 있다고 안 먹는다. 얼마나 맛있는데. 당근, 브로콜리, 빨간 비트루트. 내가 좋아하는 브로콜리와 버터 조합이랑 비트루트랑 모짜렐라 치즈 조합. 트레이에 모아 오븐에 굽기만 하면 맛있는 채식 요리 완성. 당근 로스트는 달콤하고 브로콜리는 고소 짭짤하다. 비트루트는 바삭바삭하면서도 짭조름하다. 오후에는 언니와 함께 밖에 나왔다. 오랫동안 가보지 않은 차이나타운을 방문해보았다. 오클랜드의 성난 바람은 오늘도 그 자리다. 푸드코트에서 맛집을 만나기를 기대하며 입장해본다. 무엇을 먹을까? 두리번 거린다. 마음에 드는 것을 찾지 못해 차이나타운에서 나와 호평의 리뷰가 남겨져 있는 한 중국 식당을 방문해봤다. 중국 하면 역시 빨간 랜턴인가? 식당에 들어서니 빨간 랜턴 인테리어가 반겨준다. 계란 골파 만둣국을 주문시켰다. 손만두라 그런지 나오는 시간이 꽤 걸린다. 왜 나레이션 넣어줘? 복잡하지 않게? 자스민 티도 마셨다. 내가 그렇게 말한다고? 만둣국에서 강력한 식초 냄새가 퍼진다. 먹을 수 있을지 모르겠다. 그릇에 옮겨 먹기 도전을 해본다. 어머 시큼해. 시큼해? 똥냥국 같나? 콩냥국 한 2배 시큼해. 먹을 수 있는 거야? 입맛에 안 맞아서 만둣국을 남기고 집에 와서 비트루트 치즈를 또 해먹었다. 그거는 하성이 먹는다고 만든 거. 맞아. 하성이 만들었어. 배송받은 반찬 볶아서 덮밥으로도 자주 해먹었다. 야채 반, 제육볶음 반 담아 덮밥을 만들었다. 아무래도 집에 에어프라이어 하나 필요한 것 같아서 혼자 K마트에 쇼핑을 갔다. 실리콘 컨테이너 뚜껑 830원, 스낵 메이커도 하나 사고 싶은데 멀티 스낵 메이커 32,200원. 에어프라이어를 보며 한참을 고민한다. 2뼘 정도 크기? 렉이 있어서 좋다. 에어프라이어 114,900원. 바구니를 끌고 다니다가 결국 트롤리로 바꿨어. 둥근 헤어브러쉬 5,000원. 계산 전에 정말 필요한지 한 번 더 생각하고 생각에서 통과한 녀석들만 결제를 했다. 설레이는 마음으로 에어프라이어 언박싱을 한다. 앞으로의 요리가 너무 편해질 것 같은 예감이다. 나의 예감이 적중했다. 에어프라이어를 만나기
이전의 요리 인생과 이유는 아주 달라졌다. 근처에 새롭게 오픈한 치킨 가게의 치킨. 이거 양념치킨이고 이건 뭐지? 이거 아빠 탱고. 프라이드겠지? 이거 아빠 간장인가? 이게 간장, 이게 허니. 아, 허니. 탱고. 많이 먹어. 오마이 치킨. 치킨들을 먹으며 행복하게 막을 내리던 한 주였다.